ఓం నమో వెంకటేశాయ. నేను మీ శ్రీనివాస్ భక్తి మార్గానికి స్వాగతం. తిరుమల తిరుపతి దేవస్థానం సంగతి బట్టి మరొక లేటెస్ట్ అప్డేట్ అయితే రావడం జరిగిందండి. ఎవరైతే జనవరి నెలలో శ్రీవారి యొక్క దర్శన టికెట్‌ని ఆన్‌లైన్‌లో బుక్ చేసుకున్నారో, మీరు మాత్రమే ఆన్‌లైన్‌లోనే స్వామివారికి అకామిడేషన్ కూడా బుక్ చేసుకోవడానికి రేపు అక్టోబర్ నెల 24వ తారీఖున మధ్యాహ్నం 3 గంటలకి టీటీడీకి సంబంధించి బట్టి అఫీషియల్ వెబ్‌సైట్ ఏదైతే ఉందో టీటీ దేవస్థాన్ డాట్ ఏపీ డాట్ జీఓవీ డాట్ ఇన్ వెబ్‌సైట్‌లోకి మీరు ఏ మొబైల్ నంబర్‌తో అయితే స్వామివారి యొక్క దర్శన టికెట్‌ని బుక్ చేసుకున్నారో, సేమ్ అదే మొబైల్ నంబర్‌తో లాగిన్ అవ్వి మీరు అకామిడేషన్ కూడా తిరుపతిలోను, అదేవిధంగా తిరుమల కొండపైన కూడా ఉండడానికి కావాల్సినటువంటి అకామిడేషన్ అన్నది బుక్ చేసుకునేటువంటి ప్రయత్నం చేయండి. ఇందులోనే మనకు ప్రధానంగా రూ. 100 రూము, రూ. 1000 రూము, 1500 వరకు కూడా మనకి రూమ్స్ అన్నది ఆన్‌లైన్‌లో అందుబాటులో ఉంటాయండి. ప్రతి ఒక్కరు కూడా ముందుగానే అకామిడేషన్ అన్నది బుక్ చేసుకునేటువంటి ప్రయత్నం చేయండి. ఒకవేళ ఆన్‌లైన్‌లో గనుక మీకు అకామిడేషన్ దొరకకపోతే, మీరు నేరుగా తిరుమల కొండపైకి వెళ్ళిన తర్వాత సీఆర్ఓ ఆఫీస్ దగ్గర ఆఫ్‌లైన్‌లో రూమ్స్ అన్నది ఇవ్వడం జరుగుతుంది కాబట్టి ప్రతి ఒక్కరు కూడా ఈ